అక్కడ హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ ప్రణామాలందరికీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. శ్రీమద్ భాగవతం క్లాస్ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. ఈ నిత్యం భాగవత సేవయ అనేటువంటి ఈ క్లాస్లో మనము శ్రీమద్ భాగవతము 4వ స్కందము గౌణ సృష్టి 15వ అధ్యాయము ఋతు మహారాజు ఆవిర్భవము మరియు పట్టాభిషేకము, రాజ్య పట్టాభిషేకము అనేటువంటి అధ్యాయము. ఇందులో ఈరోజు 14, 15 మరియు 16 శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయము 14వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. తస్మై జహార ధనదో తస్మై జహార ధనదో తస్మై జహార ధనదో ఐమం వీరవరాసనం హైమం వీరవరాసనం హైమం వీరవరాసనం వరుణ సలిల స్రావం వరుణ సలిల స్రావం వరుణ సలిల స్రావం ఆతపత్రం శశిప్రభం ఆతపత్రం శశిప్రభం ఆతపత్రం శశిప్రభం
శశిప్రభం ఆతపత్రం శశిప్రభం హరే కృష్ణ. తస్మై జహారధనదో హైమం వీరవరాసనం తస్మై వీరవరాసనం తస్మై జహారధనదో హైమం వీరవరాసనం తస్మై వరుణ సలిల స్రావం ఆతపత్రం శశిప్రభం వరుణ సలిల స్రావం ఆతపత్రం శశిప్రభం శశిప్రభం. హరే కృష్ణ. మొత్తం శ్లోకం. తస్మై జహారధనదో హైమం వీరవరాసనం వరుణ సలిల స్రావం ఆతపత్రం శశిప్రభం తస్మై హరే కృష్ణ. నిన్న చదవని వాళ్ళు హ్యాండ్ రైజ్ అలాగే ఉంచండి, చదివిన వాళ్ళు ఎవరైనా ఉంటే తీసేయండి. వెంకట నరసింహదాస ప్రభు, కిషన్ ప్రభు. हरे कृष्ण प्रभु जी। तस्मै जहारधनदो हैमं वीरवरासनं वरुण सलिल स्रावं आतपत्रं शशिप्रभं। हरे कृष्ण प्रभु जी। హరే కృష్ణ. కిషన్ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తస్మై జహారధనదో హైమం వీరవరాసనం వరుణ సలిల స్రావం ఆతపత్రం శశిప్రభం. ధన్యవాదాలు. హరే కృష్ణ. సుముఖి సాధ్వి దేవిదాసి మాతాజీ, సరళాదేవి కే మాతాజీ. హరే కృష్ణ ప్రభుజీ. తస్మై జహారధనదో హైమం వీరవరాసనం వరుణ సలిల స్రావం మాతపత్రం శశిప్రభం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. తస్మై జహారధనదో హైమం వీరవరాసనం వరుణ సలిల స్రావం ఆతపత్రం శశిప్రభం. హరే కృష్ణ. గోపీనాథ్ ప్రభు, నిర్మలా మాతాజీ. హరే కృష్ణ ప్రభుజీ, నమస్కారం అండి. తస్మై జహారధనదో హైమం వీరవరాసనం వరుణ సలీల స్రావం ఆతపత్రం శశిప్రభం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. తస్మై జహారధనదో హైమం వీరవరాసనం వరుణ సలిల స్రావం మాతపత్రం శశిప్రభం. హరే కృష్ణ. హరే కృష్ణ. శ్రీనివాస సేవిక మాతాజీ, వైజయంతి దేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ. తస్మై జహారధనదో హైమం వీరవరాసనం వరుణ సలిల స్రావమా వరుణ సలిల స్రావం ఆతపత్రం శశిప్రభం. హరే కృష్ణ ప్రభు, ప్రణామాలు. తస్మై జహారధనదో హైమం వీరవరాసనం వరుణం సలిల ప్రభావం ఆతపత్ర శశిప్రభమం. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్న పదాల యొక్క అర్థాలు, భావము చూద్దాము. హరే కృష్ణ. తస్మై జహార బహుకరించెను ధనదః దేవతల కోశాధికారి కుబేరుడు హైమం వర్ణ నిర్మితమగు విదురా వరాసనం రాజసింహాసనము వరుణః వరుణుడు సలిల స్రావం
నీటి బిందువులు కురిపించునది నీటి బిందువులు బిందువులు కురిపించినది ఆతపత్రం ఆతపత్రం, ఛత్రము ఛత్రము, శశిప్రభం శశిప్రభం, చంద్రప్రభలు కలిగినది చంద్రప్రభ కలిగినది. మహాముని పలికెను. విదుర, కుబేరుడు పృథు మహారాజునకు బంగారు సింహాసనమును బహుకరించెను. నిరంతరము జలమును చిలకరించునదియు చంద్ర ప్రభలను కలిగినదియు అగు ఒక ఛత్రమును వర్ణుడు వసగెను. హరే కృష్ణ. ప్లీజ్ రిపీట్. మహాముని పలికెను. విదురా, కుబేరుడు మహారాజునకు బంగారు సింహాసనమును బహుకరించెను. నిరంతరము జలమును తిలకరించునదియు చంద్రప్రభలు కలిగినదియు అగు ఒక ఛత్రమును వర్ణుడు వసగెను. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయము 15వ శ్లోకం. హరే కృష్ణ. ప్లీజ్ రిపీట్. వాయుచ్చ వాలవ్యజనే వాయుచ్చ వాలవ్యజనే వాయుచ్చ వాలవ్యజనే ధర్మకీర్తిమయీం స్రజం ధర్మకీర్తిమయీం స్రజం ధర్మకీర్తిమయీం స్రజం ఇంద్రకిరీటముత్కృష్టం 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 దండం సంయమనం యమః సంయమనం యమః దండం సంయమనం యమః వాయుచ్చ వాలవ్యజనే ధర్మకీర్తిమయీం స్రజం వాయుచ్చ వాలవ్యజనే ధర్మకీర్తిమయీం స్రజం ఇంద్రకిరీటముత్కృష్టం దండం సంయమనం యమః ఇంద్రకిరీటముత్కృష్టం దండం సంయమనం యమః
ఇంద్రకిరీటముత్కృష్టం దండం సంయమనం. హరే కృష్ణ. మొత్తం వాయుచ్చ వాలవ్యజనే ధర్మ కీర్తిమయీం స్రజం ఇంద్రకిరీటముత్కృష్టం దండం సంయమనం యమః. హరే కృష్ణ. శ్రీలక్ష్మీ మాతాజీ, విశాలవతి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామములు. మాత చదవండి. వాయుచ్చ వాల వ్యజనే ధర్మః కీర్తిమయీం స్రజం ఇంద్రకిరీటముత్కృష్టం దండం సంయమనం యమః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. హరే విశాలవతి కృష్ణ ప్రభుజీ. వాయచ్చవాలవ్యజనే ధర్మ కీర్తిమయీ స్రజం ఇంద్రకిరీటముత్కృష్టం దండం సంయమనం యమః. ధన్యవాదాలు. భక్తవత్సల మురారిదాస్ ప్రభు, శ్రీలత మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. వాలౌ యజనే ధర్మ కీర్తిమయం స్రజం ఇంద్ర కిరీటముత్కృష్టం దండం సంయమనం యమః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. వాయుశ్చవాల వ్యజనే ధర్మ కీర్తిమయీం స్రజం ఇంద్ర కిరీటముత్కృష్టం దండం సంయమనం యమః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. జయప్రద మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. వాయుశ్చవాలవ్యజనే ధర్మ కీర్తిమయీం స్రజం ఇంద్ర కిరీటముత్కృష్టం దండం సంయమనం యమః. హరే కృష్ణ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్న పదాల యొక్క అర్థాలు, భావము మరియు భావం చూద్దాము. వాయుహు వాయుదేవుడు, కూడా వాలవ్యజనే రెండు చామరములను ధర్మః ధర్మదేవత కీర్తిమయీం పేరు ప్రఖ్యాతులను వృద్ధి చేయునట్టిది స్రజం పూమాలను ఇంద్రః స్వర్గరాజుయగు ఇంద్రుడు కిరీటం కిరీటమును ఉత్కృష్టం అతి విలువైన దండం దండమును సంయమనం లోకము నేలుటకు యమః యమరాజు. హరే కృష్ణ. భావము. వాయుదేవుడు పృథువునకు 2 చామరలను బహుకరించెను. ధర్మదేవత అతనికి యశోవర్ధకమగు పూమాలనిచ్చెను. స్వర్గరాజు ఇంద్రుడు అతనికి విలువైన కిరీటమునొసగెను. మృత్యుదేవతయగు యముడు ఆ రాజునకు లోక పాలనకై దండమునిచ్చెను. హరే కృష్ణ. ప్లీజ్ రిపీట్. వాయుదేవుడు పృథువునకు 2 చామరములను బహుకరించెను. ధర్మదేవత అతనికి యశోవర్ధకమగు పూమాలనిచ్చెను.
స్వర్గరాజు ఇంద్రుడు అతనికి విలువైన పీఠము నొసగెను. మృత్యుదేవతయగు యముడు ఆ రాజునకు లోకపాలనకై దండమునిచ్చెను. శ్రీమద్భాగవతము 4వ స్కందము 15వ అధ్యాయం 16వ శ్లోకము. బ్రహ్మ బ్రహ్మమయం వర్మ బ్రహ్మ బ్రహ్మమయం వర్మ బ్రహ్మ బ్రహ్మమయం వర్మ భారతీ హారముత్తమం భారతీ హారముత్తమం భారతీ హారముత్తమం హరి సుదర్శనం చక్రం హరి సుదర్శనం చక్రం హరి సుదర్శనం చక్రం తత్పత్న్యా వ్యాహతాం శ్రియం తత్పత్న్యా వ్యాహతాం వ్యాహతాం బ్రహ్మ బ్రహ్మమయం వర్మ భారతీ హారముత్తమం బ్రహ్మ బ్రహ్మమయం వర్మ భారతీ హారముత్తమం హరి సుదర్శనం చక్రం తత్పత్ని హవ్యాహతాం శ్రియం హరి సుదర్శనం చక్రం తత్పత్న్యా వ్యాహతాం శ్రియం శ్రీ కృష్ణ. బ్రహ్మ బ్రహ్మమయం వర్మ భారతీ హారముత్తమం హరి సుదర్శనం చక్రం తత్పత్న్య వ్యాహతాం శ్రియం హరే కృష్ణ. పద్మిని వరదేవి దాస్ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామం. బ్రహ్మ బ్రహ్మమయం వర్మ భారతీ హారముత్తమం హరి సుదర్శనం చక్రం తత్పత్యహాతం శ్రియం. హరే కృష్ణ. ధన్యవాదాలు. వృందా మాతాజీ. హరే కృష్ణ. ప్రణామం. బ్రహ్మ బ్రహ్మమయం వర్మ భారతీ హారముత్తమం హరి సుదర్శనం చక్రం తత్పత్న్యా వ్యాహతాం శ్రియం. హరే నాగమణి మాతాజీ. గిరిజా మాతాజీ. హరే కృష్ణ ప్రభుజీ. బ్రహ్మ బ్రహ్మమయం వర్మ భారతీ హారముత్తమం హరి సుదర్శన చక్రం తత్పత్న్యా వ్యాహతాం శ్రియం. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. బ్రహ్మ బ్రహ్మమయం వర్మ భారతీ హారముత్తమం హరి సుదర్శనం చక్రం తత్పత్న్యం వ్యాహతాం శ్రియం. హరే శోభారాణి కృష్ణ. మాతాజీ. వసంత మాతాజీ.
हरे कृष्ण प्रभु जी। ब्रह्मा ब्रह्ममयं वर हरे कृष्ण ब्रह्मा ब्रह्ममयं वर्म भारतीहारमुत्तमं हरिसुदर्शनं चक्रं तत्पत्न्यव्याहतां श्रियं। ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. బ్రహ్మ బ్రహ్మమయం వర్మ భారతీహారముత్తమం హరిసుదర్శనం చక్రం తత్పత్యావ్యాహతం శ్రియం. హరే కృష్ణ. లక్ష్మీ మాతాజీ, యశోదా మాతాజీ. हरे कृष्ण प्रभु जी। ब्रह्मा ब्रह्ममयं वर्म भारतीहरमुत्तमं हरिसुदर्शनं चक्रं तत्पत्न्याह्याहतं श्रियं व्याहतं श्रियं। हरे कृष्ण प्रभुजी प्रणमल। ब्रह्मा ब्रह्ममयं वर्म भारतीहारमुत्तमं हरिसुदर्शनं चक्रं तत्पत्न्याव्याहतां श्रियं. ధన్యవాదాలు ప్రభుజీ. బ్రహ్మ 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 బ్రహ్మమయం బ్రహ్మమయం ఆధ్యాత్మిక జ్ఞాన నిర్మితమగు జ్ఞాన నిర్మితమగు వర్మ కవచము కవచము భారతి భారతి చదువుల తల్లి హారం హారమును ఉత్తమం ఉత్తమమగు శ్రీహరి సుదర్శనం చక్రం సుదర్శన చక్రమును తత్పత్ని అతని భార్యయగు లక్ష్మీదేవి అవ్యాహతాం అవ్యయమగు సౌందర్యమును సంపత్తిని బ్రహ్మ పృథ్వీరాజునకు ఆధ్యాత్మిక జ్ఞాన నిర్మితమగు కవచమును ఒసగెను. బ్రహ్మ పత్నియగు భారతి అతనికి ఉత్తమమగు హారమునిచ్చెను. విష్ణు భగవానుడు రాజునకు సుదర్శన చక్రమునివ్వగా లక్ష్మీదేవి అతనికి అవ్యయమగు సంపత్తులనిచ్చెను. హరే కృష్ణ. ప్లీజ్ రిపీట్. బ్రహ్మ మహారాజునకు ఆధ్యాత్మిక జ్ఞాన నిర్మితమగు బ్రహ్మపత్నియగు భారతి అతనికి ఉత్తమమగు విష్ణు భగవానుడు రాజునకు సుదర్శన చక్రమునివ్వగా లక్ష్మీదేవి అవ్యయమగు సంపత్తులనిచ్చెను. హరే కృష్ణ. భాష్యము. దేవతలందరూ పృథుమహారాజుకు పలు విధములగు కానుకలనిచ్చిరి. దేవదేవుని అవతారమగు హరి పృథువునకు సుదర్శన చక్రమునిచ్చెను. ఈ సుదర్శన చక్రము దేవదేవుడగు శ్రీకృష్ణుడు లేదా విష్ణువు ఉపయోగించునట్టి సుదర్శన చక్రము కాదు అని ఎరగవలెను. పృథువు దేవదేవుని శక్త్యాంశము కనుక అతనికి వసగబడిన సుదర్శన చక్రము మూల సుదర్శన చక్రం యొక్క పాక్షిక శక్తికి ప్రాతినిధ్యమై ఉన్నది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే.
నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాదే పాశ్చాత్యపేషతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనం చూస్తూ ఉన్నటువంటి శ్లోకాలలో వాస్తవానికి అంతకుముందు చూసినటువంటి బ్రహ్మవాదులైనటువంటి బ్రాహ్మణులు పృథుమహారాజు పట్టాభిషేకానికై ఏర్పాట్లు కావించడము, ఆ ఏర్పాట్లకు సమస్త జనము నానా విధాలైనటువంటి సామగ్రినన్నిటినీ కూడా అక్కడికి తీసుకురావడము, ఆ విధంగా అతని యొక్క పట్టాభిషేకం అంతా కూడా సంపూర్ణమైనది అని చెప్తూ, ఆ పట్టాభిషేక సమయంలో ప్రకృతి ఏ విధంగా సహకరించింది అనేటువంటి విషయాలు, సముద్రం, నదులు, సముద్రాలు, పర్వతాలు, సర్పాలు, గోవులు, పక్షులు, మృగాలు, ఉన్నత లోకము, భూలోకము, ఇతర సమస్తమైనటువంటి ఇతర మరి జీవులందరూ కూడా వారి వారి శక్తి అనుసారంగా ఆ రాజునకు నానా విధాలైనటువంటి కానుకలను ఇవ్వడము జరిగినటువంటిది చూసాము. సో ఆ సందర్భంగా వారు పృథు మహారాజు మరియు అర్చీదేవి మరి వస్త్రభూషణలతో అలంకృతమై అగ్నివలే వాళ్ళు గోచరించారు అనేటువంటిది మనము పూర్వపు శ్లోకాలలో చూసినటువంటిది. అంటే పవిత్రాంతకు వాళ్ళు చిహ్నంగా నిలిచారు అనేటువంటిది మనకి అక్కడ చెప్పబడినటువంటి అంశం. ఎందుకంటే అగ్నివలె గోచరిస్తూ ఉన్నారు ఆ దంపతులు ఇరువులు కూడా, పృథు మహారాజు మరియు ఆయన యొక్క భార్య అయినటువంటి అర్చి ఇద్దరు కూడా. సాక్షాత్తు వారు విష్ణు భగవానుడి మరియు లక్ష్మీదేవుల యొక్క అంశ అవతారాలు కనుక వారు ఆ విధంగా మనము చూసినటువంటి సందర్భము. ఇక ఆ మైత్రేయ మహాముని ఇంకా విదురుడితో కొనసాగిస్తూ చెప్తూ ఉన్నటువంటి విషయాలను మనము ఈరోజు శ్లోకాలలో చూస్తూ ఉన్నటువంటి అంశాలు. సో ఈ క్రమంలోనే ఇంకా మైత్రేయ ముని చెప్తూ ఉన్నారు విదురుడితో, తస్మై జహార ధనదో హైమం వీరవరాసనం వరుణ సలిల స్రావం ఆతపత్రం శశిప్రభం. సో ఆ మైత్రేయ ముని విదురుడితో, ఓ విదురా, ఓ వీరుడా విదురా, ఆయనకు తస్మై ఆయనకు ఆ పృథు మహారాజుకు, పట్టాభిషిక్తుడైనటువంటి పృథు మహారాజుకు జహారధనదా హైమ వర ఆసనం. సో మరి ఆ ధనాధిపతి ధనదుడు అంటే కుబేరుడు, ఇక్కడ ధనదో అంటూ చెప్తూ ఉన్నటువంటి శ్లోకంలో చెప్పబడినటువంటి, అంటే ఇక్కడ ఈ శ్లోకంలో పృథు మహారాజు యొక్క పట్టాభిషేక సమయంలో దేవతలు ఆయనకు సమర్పించినటువంటి రాజలాంఛనాల్లో మొదటిగా వాటిని కొన్నిటిని మనకి ఈ శ్లోకం చెప్తూ ఉన్నటువంటిది. ఈ క్రమంలోనే మరి ఆ కుబేరుడు ధనదుడు సంపదకు అధిపతి అయినటువంటి కుబేరుడు సింహాసనమును, బంగారు సింహాసనాన్ని ఆయనకు బహుకరించాడట. అంటే ఇక్కడ ఏం చెప్తుంది అంటే మరి సంపద అంతా కూడా భగవంతుని సేవకు వినియోగించుకోవాలి అని, అలాగే ధర్మపరుడైనటువంటి రాజుకు సంపద సహజంగానే లభిస్తుంది అనేది ఈ ఆయనకు వచ్చినటువంటి ఈ బంగారు సింహాసనము కానుకను మనకి తెలియచేస్తుందిగా చెప్తారు. అలాగే వరుణుడు రాజఛత్రం సో ఇచ్చినట్లుగా
చెప్తున్నారు. ధనాధిపతి అయినటువంటి కుబేరుడు పృథుమహారాజుకు బంగారంతో చేసిన ఉత్తమ సింహాసనాన్ని సమర్పించగా వర్ణుదేవుడు మాత్రము ఇక్కడ మనకి ఈ చెప్పబడినటువంటిది వరుణ సలిల స్రావం ఆతపత్రం శశిప్రభం. సో ఇక్కడ మరి ఆ వరుణదేవుడు రాజఛత్రం, ఎటువంటి రాజఛత్రం అంటే ఇక్కడ సలిల స్రావం అంటే చల్లని నీటి బిందువులను వెదజల్లుతూ శీతలంగా ఉంచే దివ్యమైనటువంటి ఛత్రంగా చెప్తున్నారు. అంటే ఎల్లప్పుడూ చల్లదనాన్ని, ఆహ్లాదమైనటువంటి వాతావరణాన్ని ఇచ్చేటువంటి సూచికగా చెప్తారు. అది శశిప్రభం అంటే ఇక్కడ ఆ ఛత్రము ఒకటి చల్లని వాతావరణాన్ని కలగజేస్తుంది. శశిప్రభం చంద్రునిలాగా ప్రకాశిస్తుంది. ఎందుకంటే చంద్రుడి యొక్క కాంతి శాంతియుతంగాను చల్లదనంగాను ఉంటుంది. సూర్యుడి యొక్క కాంతి భగభగం మండిపోతూ ఉంటుంది. సూర్యుడిలాగా కాకుండా చంద్ర శశిప్రభం, శశి అంటే చంద్రుడు, ప్రభం అంటే ప్రకాశించడం. సో కాబట్టి ఆ ఛత్రము అనేటువంటిది చల్లని నీటి బిందువులను ఎదజల్లుతూ శీతల వాతావరణాన్ని మరియు చంద్రునిలాగా చల్లదనమైనటువంటి కాంతిని వెదజల్లేటువంటిది. అంటే దీని అర్థం ఇక్కడ రాజు ప్రజలకు ఆ ఛత్రం ఏ విధంగా అయితే శాంతి, రక్షణ, ఉపశమనాన్ని, చల్లదనాన్ని ఇవ్వడం వల్ల ఉపశమనం కలుగుతుంది మనకి. అలాగే ఆహ్లాదకరమైనటువంటి చంద్రకాంతిలో మనం రాత్రిపూట వెన్నెలలో కూర్చుంటే ఎంతో ఆహ్లాదకరంగా ఉంటుంది. కాబట్టి ప్రజలకు ఆ విధంగా శాంతి, రక్షణ, ఉపశమనము అందించాలనేటువంటి సూచనగా చెప్తూ ఉంటుంది అని చెప్తూ ఉంటారు. ఎందుకంటే నిజమైనటువంటి రాజు ప్రజలకు చంద్రుని వలె చల్లదనాన్ని, సుఖాన్ని అందించాలి అని చెప్తూ ఉంటుంటారు. సో కనుకనే ఇక్కడ మరి కుబేరుడు ఇచ్చినటువంటి రాజసింహాసనం దర్భబద్ధమైనటువంటి అధికారానికి ప్రతీకగాను, రాజఛత్రం ఏదైతే ఉందో ప్రజల రక్షణ, శాంతికి మరియు ఆ కరుణకు ప్రతీకగా చెప్తూ ఉంటుంటారు. సో అలాగే తదుపరి శ్లోకంలో కూడా ఇంకా చెప్తూ ఉన్నారు. వాయుచ్చ వాలవ్యజనే ధర్మ కీర్తిమయీం స్రజం ఇంద్ర కిరీటముత్కృష్టం దండం సంయమనం యమః. వాయుదేవుడేమో పృథువుకి వాయు అంటూ చెప్తున్నారు. వాయుదేవుడు ఇక్కడ వాల వ్యాజనే అని చెప్తున్నారు. అంటే ఇక్కడ వింజామరలు, చామరలు అని చెప్తుంటాం. ఒక 2 చామరలను ఇచ్చారు. చామరలు ఇక్కడ చెప్పబడుతుంది. చామరలను ఇచ్చారు. 2 వైపుల నుండి చల్లని గాలిని వీచే విధంగా సేవ. ఇక్కడ ఈ వాయువు అనేటువంటిది సేవాభావానికి ప్రతీకగా చెప్తూ ఉంటుంది. చామరలు వీచడం అనేటువంటిది మనకి ఇక్కడ. సో అలాగే మరి అక్కడ అంటే వాయుదేవుడు చామరలను సమర్పించాడు. తర్వాత ధర్మదేవుడైనటువంటి వాడు కీర్తి మయం స్రజం, కీర్తిమయంతో, కీర్తితో కూడినటువంటి ధర్మదేవుడు కీర్తితో నిండినటువంటి పుష్పమాలను సమర్పించాడట. ఇక ఇంద్రుడేమో అద్భుతమైనటువంటి, ఉత్కృష్టమైనటువంటి, అత్యుత్తమమైనటువంటి కిరీటాన్ని ఇచ్చాడట. ఇక మరి ఆ యమధర్మరాజు న్యాయాన్ని స్థాపించేటువంటి దండాన్ని, అందుకే ఇక్కడ చెప్తూ ఉన్నటువంటిది దండం సంయమనం యమః. యమధర్మరాజు ధర్మదేవత అయిన, అంటే ఇక్కడ లోకాలను సంయమనం అంటే సరైనటువంటి న్యాయాన్ని స్థాపించడానికి రాజదండాన్ని సమర్పించాడట యముడు. సో వాయుదేవుడు చామరలు, ఇది రాజసేవకు సింహనంగా చెప్తూ ఉంటారు. చామరలు వీచడము అనేటువంటిది. వాయువు ఎల్లప్పుడూ సేవ చేస్తూ, రాజు కూడా మరి సేవాభావంతో ప్రజలను పరిపాలించాలి అనేటువంటి సందేశం ఉంది అని చెప్తారు శ్రీల ప్రభుపాదుల వారు ఇందులో. అలాగే ధర్మదేవుడు
ధర్మాన్ని పాటించేటువంటి నాయకుడికి కీర్తి సహజంగానే వస్తుంది. కనుకనే కీర్తిమయమైనటువంటి మాల. ధర్మదేవుడు ఏమిచ్చాడు? కీర్తితో కూడినటువంటి కీర్తిమయమైనటువంటి మాలను ఇచ్చాడు. సో సాధారణంగా ధర్మాన్ని మనం పాటిస్తూ ఉంటే ఆటోమేటిక్గా కీర్తి వస్తుంది అని చెప్తారు. అలాగే ఇంద్రుడు కిరీటం ఇవ్వడం అనేది అధికారానికి చిహ్నంగా చెప్తుంటారు. కిరీటం, రాజకిరీటం అనేటువంటిది ఆ అధికారానికి చిహ్నంగా ఇవ్వబడేటువంటిది. ఇంద్రుడు కిరీటాన్ని సమర్పించడం అంటే పృథు మహారాజు ధర్మబద్ధమైనటువంటి సార్వభౌమ రాజు అని అంగీకరిస్తూ ఉన్నటువంటి చెప్తారు. ఇక యముడు రాజదండం ఇవ్వడము అంటే కేవలం శిక్షనే కాదు, న్యాయము, క్రమశిక్షణ, ధర్మరక్షణకు ప్రతీక అని చెప్తారు రాజదండం. సో నిష్పక్షపాతంగా ఉండాలి యమధర్మరాజు. ఎందుకంటే ఆ శిక్షలను అమలుపరచడంలో యమధర్మరాజు చాలా నిష్పక్షపాతంగా ఉంటారు అని చెప్తుంటారు. అలాగే రాజు కూడా నిష్పక్షపాతంగా ఉండాలి అనేటువంటిది మనకి ఇక్కడ సూచిస్తూ ఉంది. ముఖ్యంగా వాయువు ఇచ్చినటువంటి చామరలు సేవాభావాన్ని, ధర్మదేవుడు ఇచ్చినటువంటి కీర్తిమాల ధర్మనిష్టకు, ఇంద్రుడు ఇచ్చినటువంటి కిరీటము బాధ్యతాయుతమైనటువంటి అధికారాన్ని, యముడు ఇచ్చినటువంటి రాజదండము నిష్పక్షపాతమైనటువంటి న్యాయాన్ని రాజు ఆచరించాలి అనేటువంటిది సూచిస్తుంది మనకి ఇక్కడ ఈ శ్లోకాలలో ఇచ్చినటువంటి. సో ఇక 16వ శ్లోకంలో చెప్తూ ఉన్నారు, బ్రహ్మ బ్రహ్మమయం వర్మ భారతీహారముత్తమం హరి సుదర్శనం చక్రం తత్పత్ని హవ్యాహతం శ్రియం. సో ఇక బ్రహ్మదేవుడు బ్రహ్మమయాం అంటే వేద జ్ఞానంతో నిండినటువంటి లేదా ఆధ్యాత్మికమైనటువంటి శక్తితో కూడినటువంటి అని అర్థం. ఇక్కడ బ్రహ్మమయం వర్మ అంటే కవచం. సో బ్రహ్మదేవుడు వేద జ్ఞానంతో కూడుకున్నటువంటి ఒక కవచాన్ని లేదా ఆధ్యాత్మిక శక్తితో కూడినటువంటి కవచాన్ని ఇచ్చాడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఇక్కడ కవచం అంటే ఇనుప కవచం అని కాదు, ఏదో మనం వేసుకుంటారు కదా మన రాజకీయ నాయకులు, వాళ్ళ ద్వారా వీళ్ళ ద్వారా ముప్పుందని బుల్లెట్లని లేదా అది కాదు. ఇక్కడ ఈ కవచము అనేటువంటిది వేద జ్ఞానము, బ్రాహ్మణుల యొక్క ఆశీర్వాదము, భగవద్ జ్ఞానము ఇవన్నీ కూడినటువంటి ఒక రక్షణ కవచం అన్నట్టు ఇది. సో అందుకే శ్రీల ప్రభుపాదుల వారు ఎక్కువగా వారి యొక్క ప్రవచనాల్లో చెప్తారు, ఆధ్యాత్మిక జ్ఞానమే మనిషికి గొప్ప రక్షణ అని చెప్తారు. రక్షణ కవచము ఆధ్యాత్మిక జ్ఞానము అని చెప్తూ ఉంటుంటారు. సో ఇక్కడ మరి రాజుకి ఆ విధంగా ఆధ్యాత్మిక జ్ఞానము అనేటువంటి రక్షణ కవచాన్ని పృథు మహారాజుకు ఇచ్చినట్లుగా బ్రహ్మదేవుడి ద్వారా వసగబడినట్లుగా ఇక్కడ చెప్తూ ఉన్నటువంటిది. అలాగే ఇంకా చెప్తున్నటువంటి భారతి హారముత్తమం. భారతి అంటే ఇక్కడ సరస్వతి. సో హారం అంటే కేవలం ఆభరణం ఒకటే కాదు, అది ఆమె ఎటువంటి అంటే ఆ సరస్వతి, జ్ఞానాన్ని ఇచ్చేటువంటి ఆమె కదా సరస్వతి. అందుకే ఇక్కడ చదువుల తల్లి అని రాశారు అక్కడ పదం. జ్ఞానాన్ని ఇచ్చేటువంటిది అంటే మంచి వాక్పటిమను, మంచి జ్ఞానాన్ని, మంచి పేరు, విద్య వీటికి ప్రతీకగా ఉండేటువంటి ఒక హారాన్ని ఆ రాజుకు, అంటే రాజు ప్రజలను జ్ఞానంతో నడిపించాలి అంటే ఇక్కడ సరస్వతి ఇచ్చినటువంటి ఏంటంటే జ్ఞాన ఆభరణం ఇచ్చింది ఆయనకి. జ్ఞానము అనేటువంటి ఆభరణాన్ని ఇచ్చింది అని చెప్తున్నారు. అలాగే శ్రీహరి సుదర్శన చక్రం ఇచ్చాడట. సు అంటే శుభం, దర్శనం అంటే సరి అయినటువంటి దృష్టి కలిగినటువంటిది. అంటే ఇది ఒక ఆయుధం అని కాదు, ఇక్కడ అర్థం చేసుకోవాలని. శుభ దృష్టి, సరైనటువంటి దృష్టి, దర్శనం దృష్టి, సరి అయిన శుభకరమైన శుభప్రదమైన సరి అయిన దృష్టిని కలిగినటువంటి చక్రం ఇక్కడ. సో కాబట్టి
ఆయన ఆ శ్రీహరి ధర్మరక్షణ అధర్మ నాశనం యొక్క భగవంతుని యొక్క సంకల్పం కదా, ఆయన అదే చెప్తారు కదా, ధర్మ సంస్థాపనార్థాయ అంటూ ధర్మాన్ని రక్షణ, అలాగే పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం, అధర్మ నాశనం కొరకు. సో కాబట్టి ఆయన ధర్మాన్ని రక్షించడము, అధర్మాన్ని నాశనం చేసేటువంటి దృష్టి కలిగినటువంటి ఒక స్థితిని శ్రీహరి పృథు మహారాజుకు ఇచ్చాడు. అదే సమయంలో ఆయన యొక్క భార్య మన శ్రీహరి యొక్క భార్య అయినటువంటి లక్ష్మీమాత హవ్యాహతశ్రీ అంటే అవ్యయం, వ్యయము కాని, వ్యయం అంటే ఏంటి, వ్యయాలు అంటే మన యొక్క ఖర్చులు కదా, తరిగిపోవడం అన్నట్టు. వ్యయము అంటే తరుగుదల అని అర్థం, మనకు ఉన్నటువంటి దాంట్లో నుంచి తరుగుదల. ఆ తరుగుదల లేనటువంటి అంటే నిరంతరము ఎప్పుడు వృద్ధి చెందుతూ ఉండేటువంటి, అంటే తగ్గని ఐశ్వర్యము, శ్రేయస్సు, సంపదలను ఇచ్చిందట. అంటే ఇక్కడ భౌతిక సంపదని కాదు అర్థము, భక్తి, ధర్మము, కీర్తి, ఆధ్యాత్మికమైనటువంటి సంపదలుగా భావిస్తూ ఉంటుంటారు ఆచార్యులు. వారి యొక్క భావనలో చెప్తూ ఉండేటువంటి అంశాలు ఇక్కడ ఇచ్చినటువంటి అవ్యయమైనటువంటి సంపదలు అంటే భౌతికమైనటువంటి సంపదలు అని భావించకూడదు. ఇవన్నీ కూడా మరి భక్తి అంటే తరగని ఐశ్వర్యం, భక్తి, ధర్మం, కీర్తి, ఆధ్యాత్మిక సంపదలు కూడా ఇక్కడ వచ్చేటువంటివి. సో ఈ విధంగా మరి ఆ రాజుకు బాహ్య బలం కంటే ఆధ్యాత్మిక బలము ముఖ్యమైనది. సుదర్శన చక్రం అనేటువంటిది భగవంతుని రక్షణ. సో ఇది మనకి భక్తుడికి మరి విష్ణు భగవానులు వారు ఇచ్చినటువంటిది. ఇంతకుముందు కూడా చూస్తాము, తన భక్తుడికి రక్షణగా సుదర్శన చక్రాన్ని ఉంచినటువంటి సంఘటన మనము చదువుతాము, విన్నటువంటిది. ఇప్పుడు ఇంకా కాలేదనుకోండి ఇందులో. హరే కృష్ణ ఎక్కడొచ్చింది, అది ఎవరికి ఇచ్చారు? విష్ణు భగవానుడు సుదర్శన చక్రాన్ని రక్షణగా తన భక్తుడికి రక్షణగా ఉంచుతారు. హరే కృష్ణ తెలిసిన వాళ్ళు హ్యాండ్ రైజ్ అంబరీష్. హరే కృష్ణ. అంబరీష్ మహారాజ్ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. అంబరీష్ మహారాజుకి సుదర్శన చక్రాన్ని రక్షణగా ఉంచితే ఎవరెంబడబడుతుంది సుదర్శన చక్రం? దుర్వాసముని ఎమ్మడబడి ముల్లోకాలు తిప్పిచ్చేస్తుంది. మొత్తం బ్రహ్మ దగ్గర పోతాడు, శివుడి దగ్గర పోతాడు, విష్ణువు దగ్గర పోతాడు, అందరి దగ్గర పోయి తిరిగి మళ్ళీ అంబరీష్ దగ్గరకే వస్తాడు. వచ్చినాక అంబరీషుడు వేడుకుంటేనే సుదర్శన చక్రం ఆయన్ని వెంబడించడం ఆపుతుంది. సో ఆ విధంగా భక్తుల రక్షణ కోసం ఇచ్చేటువంటిదిగా మనము ఇక్కడ పరిగణిస్తూ ఉన్నటువంటి అంశము. సో ఇక్కడ బ్రహ్మ ఆధ్యాత్మిక జ్ఞాన కవచాన్ని ఇచ్చాడు, సరస్వతి విద్యా వాక్పటిమ అనే హారాన్ని అతనికి ఇచ్చింది, శ్రీహరి ధర్మ రక్షణ శక్తిని సుదర్శన చక్రాన్ని ఇచ్చాడు, మహాలక్ష్మి భగవత్ సేవ ద్వారా లభించేటువంటి అక్షయమైనటువంటి అవ్యయం, వ్యయము కానట్టు అంటే తరుగుదల లేని ఐశ్వర్యాన్ని ఆమె ఆయనకు ఇచ్చినట్లుగా మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రపాద్ కీ జై. సో ఇవి ఈరోజు ఈ శ్లోకాలు, వీటి యొక్క భావాలు. హరే కృష్ణ. అందరూ ఆల్రెడీ నిన్న చదివి ఉంటారు కాబట్టి క్లియర్గానే అర్థమై ఉంటాయి అనుకుంటాను. ఎవరికైనా ఏవైనా సందేహాలు ఉన్నవా ఈ విషయంలో 3 శ్లోకాల పైన? హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్. హరే కృష్ణ. ఏం మాట్లాడలేదు ఏంటి ప్రభుజీ? హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీ హరే కృష్ణ. అంటే ఈ శ్లోకాల గురించి కాదు ప్రభుజీ, అంటే యమధర్మరాజు నరకలోకమా ప్రభుజీ, యమలోకం అని వేరే ఉంటుందా ప్రభుజీ? అంటే ఆయన ఉండేటువంటి స్థానంలో యమలోకం అని చెప్తారు, కానీ
అక్కడ నుంచి స్వర్గము నరకానికి అనేటువంటి రెండింటికి కూడా ఆయన వాళ్ళ వచ్చిన దాన్ని బట్టి పంపిస్తారు అనేది చెప్పబడుతుంది మనకి గరుడ పురాణంలో. అదే ప్రభుజీ, అది నాకు కొంచెం డౌట్ గా ఉన్నింది. అంటే నరకం వేరు కదా, యమలోకము. అక్కడ నుంచి అతడు పంపించేటువంటివి మార్గాలు నరక మార్గము, స్వర్గ మార్గము అని చెప్తుంటారు. అవి అంటే ఏదైనా యముల వారే నిర్ణయం తీసుకుంటారు ప్రభుజీ. ఆయనకు రచించే ఉంటాడు కదా, చిత్రగుప్తుడు రాస్తూ ఉంటాడు. దాని ప్రకారంగా ఈయన దాన్ని బట్టి ఆయన చేసినటువంటి వాళ్ళు మనం జీవులు చేసుకున్నటువంటి కర్మలను బట్టి శిక్షలను నిర్ణయించేటువంటిది యమధర్మరాజు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, దండోత్ప్రణామం. ఇప్పుడు ఇవన్నీ కూడా అంటే మీరు చెప్తున్నవి అన్ని కళ్ళకు కట్టినట్టు ఇట్లా మేమేదో అక్కడ కూర్చొని చూస్తున్నట్టు అనిపిస్తుంది ప్రభుజీ. ఇట్లా వాళ్ళు బహుకరిస్తున్నారు మహారాజుకి అని. అది ఇక్కడ ఈ కొన్ని సిమిలారిటీస్ ఇప్పటి మన ఫంక్షన్స్ లో ఏవైతే ఆ కూలర్ లోంచి వాటర్ ఎయిర్ వెదజల్ సెంటెడ్ వాటర్ అవన్నీ అట్లా అంటే అవేమి ఇప్పుడు మనం చేసినవి కావు. అవన్నీ పాత వాటి నుంచి ఫంక్షన్స్ కి ఈ కానుకలు ఇవ్వడము అనేటివి కూడా అలాగే చెప్తూ ఉంటుంటారు జనరల్. ప్రభుజీ అదే ప్రభుజీ, కంపారిజన్ అది చాలా బాగా ఎక్స్ప్లెయిన్ చేశారు ప్రభుజీ. మీరు అవన్నీ అక్కడ విట్నెస్ చేస్తున్నట్టు అనిపిస్తున్నది. అయ్యో, ప్రభు ఉంటే ఇంకా బాగా వచ్చేది. ప్రభు ఎందుకో మరి నిన్న రానట్టున్నారు. ప్రభు చెప్పాల్సింది అసలు యాక్చువల్గా ఈ 2 శ్లోకాలు నిన్న. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ప్రభు నాకు ఇచ్చారు ఈ అవకాశం.